안녕하십니까. 태양벽난로 김영민입니다. 오늘은 벽난로 화실에 장작을 재투입하는 과정을 보여드리도록 하겠습니다. 우선 준비물은 벽난로용 안전장갑입니다. 이 안전장갑이 필요한 이유는 두 가지입니다. 그 첫 번째는 사용자의 안전과 직결되어 있고요. 두 번째는 벽난로 수명과 직결되어 있습니다. 부수적으로 설명을 좀 더 드리자면, 처음 벽난로를 놓으셨을 때는 장갑을 잘 착용하시고서 장작을 투입을 하십니다. 그러다 어느 순간에 벽난로가 편해지기 시작하죠. 그러면 맨손으로 장작을 투입하시기 시작합니다. 문제는 화실안이 굉장히 뜨겁다는 거죠. 그러다 보니 장작을 던지게 됩니다. 던지게 되면 어떻게 될까요? 내화벽들이 금이 가기 시작합니다. 수명이 급격히 떨어지죠. 반드시 장작을 투입하실 때는 안전장갑을 착용하시기를 권장해 드립니다. 그럼 지금부터 장작을 투입해 보도록 하겠습니다. 먼저 화실 문을 여시기 전에요, 문을 살짝만 당겨서 화실 내부와 외부의 기압을 맞춰줍니다. 이렇게 한 5초 정도만 기다리시면 화실 내부와 실내의 기압이 일치되기 때문에 내부에 있던 불이 바깥으로 빨려 나오지 않습니다. 그럼 장작을 투입해 보도록 하겠습니다. 그 다음은 닫혀있는 댐퍼를 활짝 열어줍니다. 댐퍼를 열어주는 이유는 처음 장작을 투입했을 때의 장작은 연료로서의 아직 준비가 되어 있지는 않은 상태입니다. 빨리 급격하게 태워서 수분기를 날려주는 그 목적이 있습니다. 이상으로 장작 재투입하는 과정을 설명드렸습니다. 감사합니다.